ครับ สวัสดีพี่น้องครับ มารับชมกันอีกคลิปหนึ่งครับ ดำซิ่งซุปเปอร์ยาว โอ้ย น้องเอ้ย เล่มลูกลังครับ ลูกลังสีดำครับ ลังบ่งามปานใดเลยพี่น้อง สีดำ ลึกลงไปก็เป็นดินเหนียว เอาหน้าดินไว้เหมือนเดิมครับ ขุดหาเฉพาะลูกลัง เขาเจ้างามขนาดแล้วบัดนี้ ปีต่อมาเนี่ย ลอกนาครับ เจ้าของนาบอกให้มาขุดเอาหินครับ เหลือดินไว้ให้ครับ จัดไปตามคำขอ ลูกลังที่บ่งามพี่น้อง บ่ปานใดครับ แต่ว่าบางจุดมันก็สวยครับ แต่มันก็เป็นลูกลังนะ แต่ว่ามันเป็นลูกลังสีดำครับ เป็นเม็ดสีดำ เม็ดผสมกับดินสีดำนะครับ มันก็เลยกลายเป็นลูกลังดำครับ มันไม่เหมือนลูกลังแดง เม็ดเล็กๆ ครับ แฮ่ดำหน่อย อะไร ไม่ยัง ฮะ เกียร์ฝากอะ เบิ้ลของมึงติ สั่นกับของพ่อใหญ่เป็ดหั่นตั๊ว ก็ถือไว้ติล่ะ คันใดบ่เข้า คันใดขึ้นบ่ได้ก็แสดงว่าคันนั้นล่ะ ของพ่อใหญ่เป็ด มาเบิ่งไอ้เพีย เบิ่งรับไปแล่นอยู่นี่เด้อ ขึ้นบ่ได้ เกียร์ฝากหลุดบ่รู้เรื่อง มักลืมเอาเกียร์ฝากลงครับ ตาเป็ดเนี่ย เดี๋ยวจะต้องเอาซื้อเสียงแตรมาติดให้ครับ ใส่เกียร์ฝากปั๊บมันฮ้องดังแป๊ดโลด ลางเทื่อบางทีเกียร์ฝากติดอยู่วิ่งเฉยครับ พ่อใหญ่เป็ด มาตรงนี้สวยนะครับ เริ่มเม็ดใหญ่เม็ดหนาขึ้นแล้ว พยายามไม่ให้โดนดินเหนียวเยอะนะ โอ้ย เล่มหิน มา เล่มมื้อนี้เบิดก่อนครับ จั่งค่อยย้ายหม่องใหม่